สวัสดีท่านผู้ชมทุกท่านค่ะ สวัสดี FC ใหม่ FC เก่า ท่านผู้ชมทั่วโลกค่ะ มื้อนี้พามาหามดแดงเด้อค่ะ ยามเช้าๆ พี่น้อง ว้าย สวัสดีพี่น้อง หลังจากมื้อวานพักผ่อนไป พักเมิดมื้อ ผ่อนเมิดมื้อเลย นี่ นี่ เห็นไข่มดแดงอีกแล้วค่ะ ฮังมดแดงสองสามฮัง สิมีบ่เนาะพี่น้อง สิมีไข่บ่ ลุ้นกันค่ะ บ่าวสุวิทย์สิเอาลงได้ติ สิเฮ็ดจั่งใด สิกระโดดเอาลงมา มันกะคูใส่หัวเจ้าของอะเนาะ แย่ วันนี้กลับมาหาใกล้ๆ บ้านคือเก่าเนาะค่ะ ตอนเช้า อยู่ทางปิดตีนบ้านเนาะ นี่ก็เนาะ ทิศเหนือ ทางทิศเหนือของหมู่บ้าน นี่เด้อ ใหญ่หลายอยู่นะ อีหยัง นี่เป็นเมียเหรอ นี่บ่ ไผ นั่นๆ นี่บ่ บ่ฮู้ บ่ทันเห็นสอดออกมาอยู่ ฮังใหม่ ฮังใหม่บ่แม่น เขาแหย่ไปแล้วนั่น มันมีฮอยเขาแหย่ไปแล้ว มันเป็นฮังใหม่หมดเลย เดี๋ยวอยู่ค่ะพี่น้อง เอาฮังถัดไปนะคะ ฮังทางใต้นี่มันเป็นฮังใหม่ ก็มีคนเพิ่นมาแหย่ไปก่อนแล้วนำแหน่แหละค่ะ อันใดที่เหลือตาเพิ่นเฮาก็จั่งได้ ฮังใหญ่นั่น มันก็เป็นฮังใหม่คือกันเด้ โอ้ ฮังนี่บ่าวสุวิทย์ว่าเต็มคาราเบลเลยค่ะพี่น้อง แม่นบ่ล่ะ เห็นขาวๆ คูลงคักอยู่ บ่ เออ มาใกล้ที่ล่ะ ใกล้แล้ว เสียใกล้ส่ำใด นี่ฮังใหญ่ค่ะพี่น้อง เขาแอนเขาแหย่แล้ว แหย่แล้วฮัง ฮังใหญ่เขาแหย่แล้ว เอาฮังนี้ก็ได้ ให้ฮังติดงาเผา มีแต่ โอ้ มีอยู่ มีอยู่ เห็นขาวๆ ออกมาอยู่ เทจ้า โอ้ย แหย่หลายคัก แหย่หลาย ลุกขึ้นมา โอ้ มีไข่ไหม โอ้ ยังบ่ทันเห็นไข่ค่ะ มีอยู่ แหย่หลายโพด รอก่อน เอาให้เพิ่นไต่ออกก่อนค่ะพี่น้อง เปลี่ยนถาดหน่อยตามคำแนะนำของพี่ๆ FC เนาะค่ะ นี่พี่น้อง กะแข็งๆ เพิ่นกะไต่ออกง่ายอยู่ค่ะ บ่ถึงมดแดงกัดแล้ว ตัวนั้นถาดใหญ่โพด เพิ่นกะไต่ออกยากเนาะ อันนี้กะเปลี่ยนถาดหน่อยลงเนาะค่ะ นี่กำลังไต่ออก จักหน่อยเฮากะสิได้ไข่แล้ว พ่อสุวิทย์ก็ย่างแหย่ไปเรื่อยๆ ค่ะพี่น้อง ไข่ใหญ่นะ ไข่ว่าเป็นฮังใหม่ ฮังบักใหญ่ มันมีไข่เนาะ แหย่เข้าไปมีไข่ นะ นี่อยู่ กินอยู่ โอเคเลย อ่ะ ก่อนกินข้าวง่ายค่ะพี่น้อง หาไปกินง่ายก่อนพี่น้อง จั่งค่อยเดินทาง จะสิไปทางใดเด้อมื้อนี้ หาไว้เผื่อเพื่ออาหาร ใส่เนี่ยอยู่ เอา เก็บฮังละหน่อยสองหน่อยครับพี่น้อง เดี๋ยวเราก็ได้กินได้แกงได้ก้อยได้อันนี้เองครับ หลายอย่าง แกงกะทิใส่หน่อไม้ก็แซ่บเด้นี่ เดี๋ยว เฮ้ย ต้องแหงออกก่อน ใส่ไปก่อน จะค่อยเก็บอีกเด้อพี่น้อง ข่น้อยไข่ใหญ่ผสมกันไปครับ จะอันนี้แน่บ่ นี่แน่เนาะ ใหม่ค่ะ ย้ายไปเรื่อยๆ ตามสระตามอันนี้แหละค่ะพี่น้อง หม่องใดมี เป็นตามี คาดว่าน่าจะมี มีไข่บ่ล่ะเธอ ว้าย เดี๋ยวสิย่างเลาะไปทางอีกทางหนึ่ง อ่ะ ไปเรื่อยๆ ฮอดบ่น้อ ฮังนี่ ฮังบ่อย่างใหญ่ ฮอดอยู่นะ ฮอดพอดี มือไม่มีไข่อยู่เธอ คูลงอยู่ ขาว ขาวนำไข่ โอ้ อย่าให้เหี่ยเด้อ ฮังบักใหญ่หนึ่ง เบิ่งบรรยากาศแหย่ไข่มดแดงไปก่อนเด้อค่ะพี่น้อง ช่วงนี้ อย่าเมื่อยเด้อ เดี๋ยวมันสิคุใส่เจ้าของอะนะ เอาแป้งไว้ข้างกลาง โอ้ เอาแป้งไว้ข้างขอบ ไปเรื่อยๆ เด้อค่ะพี่น้อง ฮังละนิดละหน่อย แม่น หม่องแน่เขาก็แหย่ไปก่อนล่ะเนาะ ถ่ายแล้วค่ะพี่น้อง ก็พอได้กินได้อยากอยู่เนาะค่ะ แต่ว่าเหลือฮังใหญ่ข้างเทิงเอาบ่ถึง ต้องไปหาของมาต่อเอา ลง อุ้ย อุ้ย ไข่หลายเธอ เหลื่อมๆ แน่เด้อค่ะพี่น้อง ไข่หลายเด้นั่น มีแต่ไข่ใหญ่เลย ลงบ่ ลงอยู่ หากินหาอยากเลาะบ้านก็พอได้กินได้อยากอยู่ค่ะพี่น้อง เดี๋ยวไปตื่มกัน ไว้เฮ็ดกับข้าวอีกเนาะค่ะ มันคือแบ่ๆ มันคือแบนๆ มันเข้าบ่ล่ะ ให้หม่องใดอีก มันมีฮังข้างใต้อีกแม่นบ่ โอ้ย เหี่ยหมด ลมมันพัดเนาะ ฮังหน่อยๆ แต่อัดแน่นด้วยคุณภาพ ไข่ใหญ่พี่น้องตัวนี้ โอ้ ไข่ใหญ่ เห็นบ่ เห็นแหละเนาะ ลงหมดบ่ ลง บ่ทันได้หมดอยู่ เห็นไหม บ่ อย่าสั่นแฮง ขวมบึบเริ่มเลยแหม นั่นนี่ยังเต็มอยู่นั่น บ่ มัน ไม้มันลอยเนาะ นะ นั่น เอา เหี่ยหมดแล้ววะ หมดที่มันยองเฮา เอ้ย เบิ่งไข่ พี่น้อง บ่มีแม่เลย เออ แม่น้อยๆ นั่นมันมีฮังเฮียงกันนั่น นี่ๆ ฮังใต้นี่ก็ มันต้องมีแหละ นี่ เออ กัด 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 สุดยอด เออ ฮังสุดท้ายคือกัน เออ น้อยแต่ว่าไข่พี่น้อง สุดยอดมากมายค่ะ เออ แจ่ม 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 ถือว่าหมาน หมานอยู่ครับพี่น้องนี่ ฮังน้อยๆ เออ นี่ครับ ในต้นกระเดา เอาหัวมันลาหมู่บ้าน เหลียวเห็นก็เลย หมานเลาะบ้านก่อนพี่น้อง จั่งไปหมานนอกบ้าน แม่ สิหมานหยังจ้อนอกบ้านนี่ มื้อนี้ ก็ลองลุ้นดู โอ้ย หมดไปแล้ว เอา เดี๋ยวไปตื่มกันหลายเติบอยู่ค่ะ บัดเฮาสิกิน อันนี้เฮาสิเฮ็ดใหม่เนาะพี่น้อง แม่น อันนี้เอาจั่งซี้ไปก่อน ทันได้เก็บดีเด้อพี่น้อง จั่งค่อยสิไปผัดออกใหม่ แม่น ใช้เวลาโดนคือกันเลย นี่ โอ้ เหลื่อมเป็นจั่งใดเนาะพี่น้อง เห็นบ่เนาะ ว่าสิฮ้อนก็บ่ฮ้อนพี่น้อง สิหนาวก็บ่หนาว แม่น กลางคืนก็เย็น อากาศ กำลังดี แม่น อากาศจั่งซี้จนไปฮอด อู้ย เมษาพุ้นเด้อ ก็สิเห็นตัว นี่พี่น้อง ผลงานเช้านี้ ผลงาน ยังพอได้กินได้อยากครับ ยังหมานอยู่ สิอิ่มกินหัวเลยแล้ว ซ้ำนั้น ค่ะพี่น้อง สำหรับคลิปนี้ก็จบคลิปไปเพียงเท่านี้เลยเนาะค่ะ หมานอยู่เช้านี้ แม่ไข่มดแดงได้หลาย แม่น เติบ พี่น้อง กระแอบนี่บ่แม่นกระแอบหน่อยๆ เด้นี่ ได้พอได้กินได้อยากได้ กินหลายมื้ออยู่ หลาย พี่น้อง คาบอยู่ค่ะ อันเก่าก็ยังกินบ่ทันหมดอยู่เนาะ ไปซื้อเขาบ่ได้เด้อ 100 200 300 พี่น้อง แม่น ซ้ำนี่ แพง ขอบคุณทุกกำลังใจค่ะ ขอบคุณทุกไลค์ทุกแชร์ทุกคอมเมนต์ ขอบคุณทุกการติดตามรับชมเด้อค่ะ ขอบคุณที่เข้ามาเป็นกำลังใจสาวกานิกากับบ่าวสุวิทย์เนาะค่ะ จะได้กะกดไลค์กดแชร์กดติดตามเป็นกำลังใจให้แน่เด้อค่ะ สำหรับคลิปนี้ไปละค่ะ พ้อกันคลิปหน้า สวัสดีค่ะ สวัสดีครับ นี่ 50 บาทในตลาดนี่ เขาเห็นอยู่ นะ ใส่ใบตองนะ ใส่ใบไม้แบะๆ อุ้ย ใส่กล้วยนะ ใส่ใบ เอ้ย ใส่ใบไม้เฮ็ดนะ แบะๆ ไว้ นี่แหละ ซ่ำนี่แหละ 50 หากมีแต่ไข่เนาะ ในตลาด เขาก็สิเฮ็ดแบะๆ ไว้ เอ้า มันน้อย ผู้ใดมีเงินก็ว่าบ่แพงแหละพี่น้อง แม่น ผู้ใดบ่มีก็ว่าแพงเนาะ มันเหลือแต่ แม่น มันน้อย ครับ อีหลีเด้ เงินทองหา หาเองยังสิได้กินอิ่ม คันมีเงินแหน่ก็อิ่มครับ มีเงิน คันผู้บ่มีติ หอบไปแหย่จะ คนหาก็เพื่อสิหาได้ แม่น ว่าล่ะค่ะ เงยคอ เงยคอ เมื่อย เมื่อยเด้อพี่น้อง เงยคอมดกบอีกต่างหาก สะพอมันแพงเนาะ เอ้ย ไปแล้วพี่น้อง